ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบ มาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า เป๋นเจ้าตังหลาย ลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าวันพัด วันพฤหัสบดี ตี้ 4 เดือนตุลาคม พุทธศักราช 2561 ปะกั๋นวันนี้เป๋นวันเดือน 12 แฮม 10 ค่ำ พร่ำว่าเป๋นวันพัด วันพฤหัสบดี มาปะมาปบญาติโยมต้านตังหลายแถมวันนึ่ง เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าประกาศธรรม มาปะมาปบญาติโยมเป๋นประจ๋ำ กู้เจ๊า กู้เจ๊า ฮ้องกั๋นลุกปลุกกั๋นตื่น รายก๋านนี้มีจื้อว่าเสียงธรรมแสงอรุณ รายก๋านธรรมะยามเจ๊า รายก๋านตุ๊เจ้าฮ้องลุก ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน มาปะมาปบญาติโยมต้านตังหลาย เป๋นประจ๋ำ กู้เจ๊า กู้เจ๊า บางท่านก็ลุกมาตั้งเมื่อตี๋ 3 ตี๋ 4 ฟังรายก๋านก่อนหน้าตะกี้นี้ รายก๋านสัพเพเหระปกิณกะใก้แจ้ง รายก๋านธรรมะใก้แจ้ง โดยท่านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงนันท์ จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย เสร็จสรรพเรียบร้อย เปิ้นก็ตัดสัญญาณ มาฮับเอารายก๋านนี้ เสียงธรรมแสงอรุณ จัด ณ ห้องส่ง วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เมื่อมาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา ต่อไปนี้ก็จะได้นำเสนอสาระธรรมะ หื้อกับญาติโยมต้านตังหลายได้ฟัง ก็ต้องขอขอบคุณอนุโมทนาบุญกับสถานีวิทยุคลื่นต่างๆ ตี้ได้ฮับสัญญาณ เอารายก๋านไปสู่ผู้ฟังตางบ้าน บ่ว่าจะเป๋นคลื่นเมืองน่าน คลื่นตางเมืองลี้ แม่แจ่ม ฮอดดอยเต่า เวียงป่าเป้า เจียงฮาย อยู่ตี้ไหนก็ฟังได้ ต้องขออนุโมทนา วันนี้จะนำเสนอชาดกเรื่องตี้ 91 ในจ๋ำนวนพระเจ้า 500 จาติ จาติตี้ 91 วันนี้จื้อชาดกว่า สุจจะชะชาดก สุจจะชะชาดก แปลว่า ภรรยาตี้แสนดี ภรรยาตี้แสนดี เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ พระเจ้าพรหมทัตเป๋นกษัตริย์ครองเมืองปาราณสีแห่งแคว้นกสิรัฐ เมื่อพระโอรสเจริญวัยใหญ่เต๋มตี้ ก็มาเก๋งว่าพระโอรสจะยึดราชสมบัติ พญาเจ้าเมืองก็มีฮับสั่งหื้อพระโอรสออกไปอยู่ในป่า พระโอรสก็เลยปามหาเทวี ปาพระชายา ไปปลูกกระท่อม แป๋งกระท่อมอยู่ตี้แถบชายแดน อาศัยผลหมากรากไม้เป๋นอาหาร ใจ๊เวลาอยู่อย่างพอเพียงอัตคัด เมื่อเวลาผ่านไปพระเจ้าพรหมทัตก็สวรรคต พระโอรสก็ปาพระชายากลับพระนคร ระหว่างตางก็ผ่านม่อนดอยภูเขา พระชายาก็ตรัสกับพระโอรสว่า ภูเขาลูกนี้เป๋นทอง พระองค์จะประทานอะหยังหื้อหม่อมฉัน ถ้าภูเขานี้เป๋นทอง ศรัทธาญาติโยมท่านตังหลาย พระโอรสก็ตอบว่า นางเป๋นใผ ทำไมฉันต้องหื้ออะหยังนางตวย พระชายาก็น้อยใจ๋ในพระสวามีตี้มาบอกอย่างนี้ ตี้พระองค์มีพระทัยแข็งกระด้าง อู้จ๋าบ่น่าฟัง ถ้าบ่เป๋นพระชายาก็คงจะบ่หันหัวตั๋วเก่าเป๋นแน่แต๊ จากนั้นตึงสองพระองค์ก็เสด็จไปเถิงพระราชวัง เจ๊าวันรุ่งขึ้น ก็มีก๋านสถาปนาพระโอรสหื้อได้สืบราชสมบัติต่อจากพระบิดา แล้วก็แต่งตั้งพระชายาหื้อเป๋นมเหสี ทรงพระราชทานของเพียงต๋ำแหน่งหื้อกับมเหสีเต้าอั้น พระราชทานเพียงต๋ำแหน่ง แต่ทรัพย์บ่ได้หื้อ แล้วก็บ่ได้สนพระทัยความเป๋นอยู่ของมเหสีเลย ปุโรหิตผู้เป๋นโพธิสัตว์เจ้าเนี่ย หันว่าพญาเจ้าเมืองเนี่ยมีพระทัยคับแคบ ขณะตี้พระนางอันเป๋นมเหสี ได้ฮ่วมตุ๊กข์ฮ่วมสุขอยู่กั๋นลำบากในป่า เมื่อได้ดีแล้วบ่นึกเถิง หนำซ้ำยังไปภิรมย์จมจื้นกับสนมอื่น สร้างความขมขื่นหื้อกับมหาเทวี ตกเมื่อเจ๊าขึ้น โพธิสัตว์เจ้าก็ไปเข้าเฝ้าพระเทวี แล้วก็กราบทูลว่า ข้าแด่มหาเทวี ข้าพระองค์บ่ได้กิ๋นอะหยังเลย ทำไมพระองค์เถิงไร้พระทัยอย่างนี้ มเหสีก็ตอบว่า ถ้าเฮามีอะหยัง ทำไมเฮาเถิงจะบ่แบ่งต้าน แต่นี่เฮาบ่มีอะหยังเลย ก้าของเฮาจะกิ๋นก็บ่มี เพราะว่าพญาเจ้าเมืองบ่ได้หื้อทรัพย์อะหยังหื้อเฮา พญาเจ้าเมืองของเฮาพระองค์บ่ได้สละอะหยังหื้อแก่ใผเลย ปุโรหิตก็ทูลว่า พระองค์ทรงกล้าทูลต่อหน้าพญาเจ้าเมือง กล้าทูลก่อ มเหสีก็ว่า ทำไมเฮาเถิงจะบ่กล้า อ้าว ญาติโยมตังหลาย เมื่ออยู่ต่อหน้าพญาเจ้าเมือง ปุโรหิตก็เลยแกล้งอู้เถิงเรื่องดังกล่าว แล้วมหาเทวีก็ตรัสอย่างนั้นเหมือนกั๋น ปุโรหิตก็ทูลถามพญาเจ้าเมืองว่า แต๊อย่างตี้พระเทวีตรัสหรือไม่พระเจ้าข้า พญาเจ้าเมืองก็ฮับว่า เออ มันก็แต๊ หื้อแต่ต๋ำแหน่ง บ่ได้หื้อทรัพย์ พญาเจ้าเมืองตรัสตอบอย่างนี้ เนี่ย พญาเจ้าเมืองตรัสตอบเสร็จแล้วก็บอกว่า บัณฑิตกล้ารับสิ่งตี้ทำ ทำสิ่งตี้อู้ บัณฑิตฮู้ว่าคนดีแต่อู้นั้นบ่ชอบธรรม หม่อมฉันขอนอบน้อมพระองค์ตี้ยึดมั่นในสัจจะ แม้ตกอยู่ในความลำบากถูกขับไล่ออกจากเมือง ก็ยังยึดมั่นในสัจธรรม ปุโรหิตหันโอกาสเหมาะ ก็เลยประกาศคุณงามความดีของมหาเทวีอันเป๋นพระชายา เป๋นมเหสี ปุโรหิตบอกว่า แม่ญิงผู้ใดในเวลาตี้สามีขัดสน ก็พลอยลำบากไปตวยกั๋น เมื่อสามีมั่งคั่งก็พลอยเป๋นสุข แม่ญิงนั้นนับว่าเป๋นยอดภรรยา เพราะถ้าสามีมีเงิน ภรรยาก็ย่อมมีเหมือนกั๋น ข้าแด่มหาราช อันพระเทวีทรงเกยฮ่วมตุ๊กข์ฮ่วมสุขอยู่กั๋นกับกั๋นในป่ากับพระองค์ พระองค์ควรยกย่องมหาเทวีหื้อนักกว่านี้ พญาเจ้าเมืองก็นึกเถิงคุณของมหาเทวี แล้วก็นึกเถิงกำอู้ของปุโรหิตโพธิสัตว์เจ้า ก็เลยพระราชทานยศ พระราชทานอิสริยยศ ตังหลายตังปวงหื้อกับมหาเทวี แล้วก็หื้อทรัพย์อันมีก้าแก่ปุโรหิตมากมาย แล้วก็อยู่อย่างมีความสุขตลอดไป เนี่ย ชาดกเรื่องนี้ก็จบลงไป ชาดกเรื่องนี้ก็ได้ข้อคิดสอนใจ๋ตี้ว่า ก๋านเป๋นสามีภรรยานี่ จะต้องฮ่วมตุ๊กข์ฮ่วมสุขตวยกั๋น นะ มีพุทธศาสนสุภาษิตรองรับไว้ว่า สุทุระพิถี ปุริสยาหิตา ภัตติตถิยา ทุลโภ โยหิโตจะ แปลว่า ภรรยาตี้กอยจ้วยเหลือสามีหาได้ยาก สามีตี้กอยจ้วยเหลือภรรยาก็หาได้ยากเหมือนกั๋น นี่ ศรัทธาญาติโยมต้านตังหลาย เอ้า ต่อไป ต่อไป จื้อชาดกตี้ 92 จาติตี้ 92 ในจ๋ำนวนพระเจ้า 500 จาติ จาติตี้ 92 จื้อว่ามังคละชาดกวิสัยบัณฑิต วิสัยบัณฑิต อันนี้เรื่องนี้สั้นย่อ สมัยพระเจ้ามคธพระองค์นึ่ง เป๋นผู้ตี้ทรงธรรมคงราชสมบัติอยู่ตี้พระนครราชคฤห์ ในป่าหิมพานต์ก็มีฤๅษีต๋นนึ่ง ได้บำเพ็งเพียรภาวนามาหลายแสนปี๋ ออกจากป่ามาพักตี้สวนอุทยาน วันตี้สองต้านก็ออกบิณฑบาต พญาเจ้าเมืองทอดพระเนตรหัน ก็ฮับสั่งหื้อเข้ามาฉันอาหารในวังทุกวัน เจ๊าวันนึ่งก็มีป้อจายหนุ่ม นำเอาผ้าห่มศพมาทิ้งไว้ในป่าจ๊า พระฤๅษีก็เลยเก็บเอามาใจ๊สอย ป้อจายหนุ่มนั้นหันไปก็บอกหื้อแม่ นะ หันเสร็จแล้วก็ไปบอกหื้อแม่ แม่ของเขาก็บอกว่า ต้านฤๅษีทำอย่างนี้จะเป๋นก๋านเสียหายนักเน่อ เพราะผ้าตี้เอามาห่มนั่นน่ะ เป๋นผ้าผีต๋าย นะ ศรัทธาญาติโยมก็เลยเดินทางไปหาพระฤๅษีแล้วก็บอกว่า หื้อต้านทิ้งผ้าผืนนี้เสีย ถ้าบ่อย่างอั้น ต้านจะมีเรื่องเสื่อมเสีย พระฤๅษีก็เลยบอก ผ้าเก่าๆ ตี้เขาทิ้งไว้ในป่าช้า ก็เหมาะกับฤๅษีอย่างเฮา จะไปเจื้อกำอู้ของใผ บัณฑิตนั้นย่อมบ่ถือมงคลตื่นข่าว อันนี้จบ ชาดกเรื่องนี้ ชาดกเรื่องนี้ก็ได้ข้อคิดสอนใจ๋ตี้ว่า ได้ยินได้ฟังอะหยังอะหยังมา ควรใจ๊ปัญญาไตร่ตรองก่อนลงมือทำก่อนเจื้อ จะบ่ได้เกิดความผิดพลาดเสียหาย มีพุทธศาสนสุภาษิตรองรับไว้ว่า นิชชติพลาบัณฑิตา ขุมก๋ำลังของบัณฑิตคือก๋านไตร่ตรองพินิจพิจารณา ชาดกเรื่องตี้ 93 ต้านสาธุชนท่านผู้ฟังตังหลายได้ติดต๋ามฮับฟังรายก๋านธรรมะจากยอดดอย ดำเนินรายก๋านโดยท่านพระอาจารย์บรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ ซึ่งต๋ามปกติแล้วรายก๋านของท่านพระอาจารย์จะเริ่มจัดรายก๋านเวลา 6 โมง แต่วันนี้ก็เป๋นกรณีพิเศษ นิมนต์ท่านอาจารย์เวลาตี 5 เนื่องจากว่าท่านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนอง